วัสดีท่านผู้ชม โอ้ ตาไทยมาพี่น้องเอ้ย ไม่ได้เจอกันนาน อ๋อ โธ่ ตาไทยมาเอาหยังมาน้อบัดนี้ มาข้อพี่น้องเอ้ย มาข้อหรือหมากลำไย หมากลำไยป่า สวัสดีครับ สวัสดีครับผม อุ้ย หมากลำไยป่า เอ้า มื้อนี้แนวขี้เหี่ย ไป ขึ้นมาก ไปวางไว้เทิงโต๊ะ อ๋อ ธนู นี่ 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 ธนูตาไทยมาแล้ว พ้อกันบัดนี้ มา นะ ตาหนูมาแล้วพี่น้องเอ้ย เอ้ย ตาไทยมาแล้ว นะ ตาไทยมาแล้วนะพี่น้องเอ้ย อ่ะ กาแฟอยู่พี่ อัดกาแฟก่อน โอ้ ผลไม้ มีของข้าว มีเบิดนี่ ผลหมากหลากไม้ บักกล้วยก็มีอยู่พี่ ผู้ใดอยากกิน ผลหมากหลากไม้ก็กินได้ตาหนู ผลไม้นี่กินได้เด้นี่ เทิงโต๊ะนี่ มีผลหมากหลากไม้เต็ม มื้อนี้กินเต็มที่ เออ ผลหมากหลากไม้พร้อม กล้วย อยากกินกล้วยก็กิน เป็นไรตาไทย ขาเขอ ปกติ ปกติแล้ว แล่นแล้วบ่ ยัง ยัง ยังบ่ทันได้แล่น ยัง ก็พูดได้แล้วก็ใช่แล้ว เออ ยังโดนไม่ ถ้ามันบ่ มันยังปวดอยู่บ่ ก็พูดบ่ได้ แผลมันคักแล้วบ่ มันสนิทแล้วบ่ สนิทแล้ว สนิทแล้ว มัน ใช่ มันคืออยู่บ่ มันเป็นตาบ่เสียดสีกับเกิบบูทแล้วเลือดออกบ่ อ๋อ เกิบบูทนี่มันใส่ได้สอง ไอ้ตีนอยู่ดิเนี่ย ข้างหนึ่งนี่ เออ เพิ่นซื้อเกิบบูทมาให้เลย โอ้โห บ่เบิ่งโตคนเลย หลวมๆ พอดี ใส่ได้สองตีนอยู่ดิเนี่ย โอ้โห ได้งัดออกมามึงดู นั่นน่ะ งัดออกมาดูแผลน่ะเป็นจั่งใด โอ้ ใส่ถุงเท้า ถุงเท้าใคร เออ โอเคซั่นนะ ใส่ถุงเท้าอยู่ บ่ถุงเท้ามันก็บ่เสียดสีตัวนี้ แผลมันสนิทแล้วก็ ใส่แผลหายดีแล้วบ่ สนิทแล้ว เออ เอา ไป โอ้ โอเค โอ้ สนิทแล้ว เออ โอเค นึกว่ามันยังเป็นแดงๆ อยู่ โอ้ ไข่ มือแล้ว เออ แผลแน่นอน นั่นแน่ ตัดไหมมือวันที่ 25 น่ะบ่ เออ ตัดอยู่อนามัยนี่บ่ เออ โอเค อ่ะ อ่ะ นี่แห้งแล้วแห้ง อ่ะ เจ้าจะให้ถึงน้ำ เออ สิเปล่าใส่เฮ็ดหยังวะ เออ ถอดซะก่อนนะ อ่ะ อัดกาแฟก่อน อ่ะ ตาไทยก็มาถึงแล้วพี่น้องเอ้ย นะ พร้อมกับแผลที่หายแล้วนะท่าน ไม่มีร่องรอยแล้วนะ แต่ว่ายังบ่ทันได้วิ่ง เพิ่นว่า เออ แผลเนียนแล้วเนาะ โอ้ย ไข้แน่แล้ว ว่า เฮ้ย สังกะสี เมือว่า เมียว่าได้เมือ เมียฮ้ายอีกเมือ บ่ คอยเจ็บเมียสิฮ้าย อันเด้อ บ่ฮ้ายว่ะ โอ้ บ่ฮ้ายเลย เออ เจ้าเจ็บแล้วเมียยิ้มไปเพ้อแต่ละ เออ ไปไสบ่ได้แล้วติ มันหมดฤทธิ์แล้วติ ข่อยมีโอกาสชนะแล้วบ่ะ กันแล่นก็สู้ข่อยบ่ได้หรอก ข่อยแล่นไวกว่าบัดนี้ เถียงก็บ่กล้าเถียงเขา เออ เจ็บแหละ อ๋อ เจ็บแล้วเฮ็ดหยังบ่ได้ บ่กล้าเถียง สนุกเขาเว้าเนาะ เพิ่นต้องอาศัยเขาเด้ เพิ่นไปไสบ่ได้ หากินเองบ่ได้เด้ บ่แล้ว มันเจ็บเลย เจ้าสิกล้าเฮ็ดหยังอยู่บ่ อ่ะ ทุกท่าน เจ็บแล้ว ตาไทยก็มาแล้ว แข้งกิ้งตัวเนาะ อันนี้ผลหมากรากไม้ตาหนู หยิบกินได้ เนาะ อันนี้ เดี๋ยวผมเพิ่งส่งกาแฟก่อน เดี๋ยวส่งกาแฟก่อน โอ้ สองซองคุณ สองซองได้เราเด้ ของมันบ่ถึงเราเด้ ซองหนึ่งนะ เออ คันเป็นรถกะเทอร์โบคู่พุ่นล่ะนี่ เออ เทอร์โบอันเดียวบ่ถึง นะ กินกาแฟพี่น้องเอ้ย ก่อนที่จะลุยงานนะ วันนี้มีเทปูนนะท่าน ก็ทีมงาน 95 ก็น่าจะมาครบนะ แต่ว่ายังทยอยมาอยู่นะ เออ เอา ก่อนที่จะลุยงานนะ มีข่าวดีถึงทุกคนแหละนะทุกท่าน เมื่อวานตาหนูก็ได้แล้วเนาะ นะ ก็เลยบอกตาหนูว่ามื้อนี้บ่ได้นี่อย่าเสียใจเด้ เพราะว่าให้แล้วเมื่อวานนี่ บ่แม่นมื้อนี้ เอ้า ขึ้นนั่งเบิ่งหมู่อยู่สิ บ่ได้เด้ อ่ะ ผู้ใหญ่ใจดีนะท่านนะ คุณลุงแฟรงค์นะ คุณลุงแฟรงค์หรือว่าเป็นผู้ใหญ่ใจดีที่ให้ทุนการศึกษาน้องใบเฟิร์นเป็นประจำอะนะ ท่านก็นะมอบให้ทุกคนนะท่าน คนละ 600 บาทนะ อ่ะ รับไป 100 200 300 400 500 หนึ่ง สอง สาม สี่ อันนี้ 80 เนี่ย 580 อันนี้อีก 20 บาท อันนี้ เอา 5 10 20 รวมเป็น 600 พอดีนะ เนาะ 580 แล้วก็บวกอีกเหรียญอีก 20 บาท รวมเป็น 600 พอดี จากผู้ใหญ่ใจดีนะ ลุงแฟรงค์ คุณลุงแฟรงค์เนาะนะ เอา ขอบคุณครับ ลุงแฟรงค์ ขอให้ท่าน เงินทองไหลมาเทมา เออ ร่ำรวย ร่ำรวย สุขภาพแข็งแรง ขอให้ มีแต่ความสุขความเจริญ มีความสุขความเจริญ ยิ่งๆ ขึ้นไปครับผม สาธุ ดีใจบ่ มีแฮงแล้วบัดนี้เนาะ เอา ก็ท่านก็เมตตาทุกคนนะท่านนะครับ ทุกคนทุกท่านนะ มาดาม เหลือมาดามกับตาโป้ยสองคนนะ ที่ยังไม่ได้นะ เดี๋ยวก็เตรียมไว้แล้วนะท่านนี่ เตรียมเงินไว้แล้ว แต่ว่าของตาไทยนี่ให้เป็นแบงค์ย่อย เพราะว่าเพิ่นต้องเอาไปแบ่งหลาน ให้เพิ่นไปแบ่งย่อย เดี๋ยวกลับไปนี่สิได้ไปแบ่งหลานไปโรงเรียน เออ เออ เอ้ย เมียเราบ่เคยฮ้ายได้ เออ เมียตาไทยเราบ่เคยฮ้าย คือจั่งเมียตาหนูได้ ตาหนูแล้วหนีออกจากบ้านแต่เช้า โอ้ย อยู่บ้านบ่คักเพิ่นว่า เมื่อวานนี่ก็มาได้ มาแต่เช้า บ่มีกิจจา มีมาฮ้ายข้อย เตะเอาเพิ่นเลย โอ้ย คุยกันเถอะ มันบ่คุยเลย คุยเลย ฮ้ายมันก็ต้องมีความผิดนี่แหม ฮ้าย ฮ้ายต้องมีความผิด แต่ตาหนูได้ฮ้ายบ่มีความผิดเนาะ จ่ม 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 บ่ได้ฮ้าย เอิ้นจ่ม จ่มไปเรื่อยๆ จ่มเรื่องนั้นเรื่องนี้ แล้วก็ลามมา คือจั่งสไตล์เดียวกันนั่นล่ะ มันก็จ่ม ลามไปเรื่อย ว่าลามประเทศเลยนะ โอ้ย นอนประเทศไทยเออวะ จ่ม จ่มลามก็อย่าลามหาเฮา ลาม เฮาเฮ็ดเวียก เฮาบ่มีความผิดอีหยังเลย ลามมา เออ สไตล์นั่นแหละ ลามไปเรื่อยๆ ไปนั่นแหละ หมวกก็ลามมาก็โมโหเลยอะ อาจสิแฮงกว่าเจ้าจักหน่อย เอ้า ฮ้อนๆ แต่ก็ฮ้อนโพดเด้ เออ ควันออกตวดๆ อยู่ บายตอนนี้ก็ปล่อยถิ่มบ่ทันพุ้นละ เออ ถ้าไปซื้ออันนั้นว่านี่จะมีรถหัว เลี้ยวรถตามซอยตามหยังมัน โอ้ย ตัว ตาหนู ไปซื้อของก็อยากไปนำ ไปเลย ไปไสก็อยากไปนำบัดนี้ ชมวิวเลย เออ ดีนี่สิบ่อยากนอนนำข่อยอีก ย่านอยู่ อ่ะ ก็เป็นข่าวดีเนาะท่านเนี่ย ยินดีต้อนรับนะ ทีมงานเราครบทีมวันนี้นะ เออ เทปูนมื้อนี้นะ ตีแบบไว้หมดแล้ว โอ้ เออ คักบ่ แล้วข่อยแล้วแต่ห้องน้ำเนาะ โอ้ ห้องน้ำข่อยตกแต่งหยังอย่างดีเลย เจ้าต้องไปเบิ่งมึงดู เทพื้นแล้ว เทน้ำมันหัวห้องนี้ เออ ตอน ขุดหลุม โอ้ ห้องน้ำนี่ บ่ได้ขุดดอก มันมีเครื่องอยู่ พวกเขาอยู่ข้างล่าง เออ เทปูนให้เนาะ เทปูนอัดลงไป ฮะ เน้นเลย เนี่ย เสาหัว เสาหัวบ่ต้องเท เอาดินอย่างเดียว เอา ดินตำไปเลย ตำไปเลย มันสิแน่นบ่ บ้า บ่แน่นจั่งใดนี่ ข่อยก็เฮ็ดมาแล้วนี่ เออ เพราะว่าหยัง ถ้าเฮาเทปูนนี่ มันงบมันต้องเพิ่มอีก เออ ข่อยเทแล้วนี่ บ่ รอบ กระสอบหนึ่งกะ ฮะ นี่บ่ กระสอบนี่มันก็ได้หลายหลุม 40 43 43 43 เสาจักรนี่ อ้อมไปพุ้น โอ้ย 43 ไอ้ สี่มื้อก็บ่แล้ว อาทิตย์หนึ่งก็บ่แล้ว ลักหัวนะ สองเสาก็พอ เนาะ แต่ว่าเทปูนดีขึ้น งาม แน่นก็แน่น เพราะว่าเนาะ เจ้าว่านะ เออ เฮามี มันบ่เปลืองดอก เฮามีปูนอยู่สอบหนึ่ง เท่เลย กระสอบหนึ่งแน่นก็หลุม พูด แม่นบ่ ไปงัดเอาหินก้อนใหญ่มาใส่มันเป็นหยังอ่ะ มันสิเปลืองปูนอยู่บ่ แม่นบ่ เออ เอา ผสม บ่เปลือง ไอ้ บ่เปลือง ดำตีหินเข้าไป มันสิแน่นตัวเดียวนะ เจ้าว่านะ เอา ทีมงานอยาก บ่ ถ้าอันนี้แล้วมันบ่ต้องใส่ไม้ค้ำเลย เสาแรก แม่ พุ้นดิ บ่ใส่ไม้ค้ำแม่นบ่นะ เบี้ยวแล้วข้างหน้านะ ใส่ เทปูนคือกันนะ เทอูบก็ยังดี ทางหน้าเฮือนข่อยน่ะ เทปูนได้แถบนี่ เทปูนหมด นี่ อยู่นี่ก็หย่อนแล้ว อ่อนแอแลอยู่ มันก็แม่นแล้ว เท มันปูนพร้อมว่า เทปูน ไอ้ปูนพร้อม ไอ้ดึงลวดหนามพร้อม บ่แล้ว เทปูนแล้วก็ถ่ายมันแข็งเป็นอาทิตย์พุ้นเด้ ก็จะมาใส่ลวดหนามนะ บ่ เออ ข่อยเฮ็ด รู้สึกว่าข่อยเฮ็ดตอน แม่นตอนไปเฮ็ดเฮือนเจ้าบ่นี่ แม่นนะ ตอนเฮ็ดเฮือนเจ้านะ ข่อยเทปูนถิ่มไว้แล้ว ข่อยก็ไปเฮ็ดแนวอื่นก่อน หลายมื้อเติบกว่าสิมาใส่ลวดหนามนะ มันก็สิหย่อน มันหย่อนเลย เจ้าไปเบิ่ง ข่อยก็บ่ฮู้คือกัน มันคือหย่อน เทปูนโอบไว้อย่างดี โอบเทิงไว้นำเด้ ข้างล่างนี่ก็บ่ได้ใส่ดินเลย เอาแต่ปูนอย่างเดียวเลย แต่กะเซ ข่อยก็งึดคือกัน มันต้องได้ค้ำ มันค้ำไว้ตอนเทน่ะ บ่ อันหลังจากนั้นมันก็แข็งแล้ว อ่ะ สุท่าน ฝากไว้เท่านี้ แน่นซ้ำ